তান তান কত কিমতি সময় আছে, অউ সময় কিন্তু প্রাপ্ত করিয়া আমার ডাকে সাড়া দিছইন, তার কারণে তান তানরেও আমি অশেষ অশেষ ধন্যবাদ জানাইয়ার। আসসালামু আলাইকুম সুপ্রিয় দর্শক অকল, আশা করি আপনারা সব ভালা আছইন, আমরাও আলহামদুলিল্লাহ খুব ভালা। তো আজকে আমরা ইখানো সংযুক্ত হোটেলে, জিয়াউল ভাইর যে হোটেল, এই হোটেলো আমরা আইয়া জমায়েত অইছি সারা পেজার অকল। সোশ্যাল ইউনিটি কমিটির একজন সদস্য, একজন সক্রিয় সদস্য, একজন খাস কর্মী, আমরার সবর ছোট ভাই এবং তাইন স্কুলো পড়াশোনা কররা, পড়াশোনার ফাঁকে দিয়া একটা পেজ তাইন চালাইতরা এবং ইউটিউব চ্যানেল চালাইতরা। তো পেজ একটা, এই পেজটার নাম অইলো গিয়া শাহরুখ, বলা নাই না? শাহরুখ শর্টস। এই যে ফেসবুক পেজ, এই পেজও কিন্তু ইদানিং কম সময়র ভিতরে এইগু মনিটাইজেশন অইয়া তাইন মোটামুটি একটা আর্নিং পাইছে। একটা আর্নিং পাইয়া গ্রুপো তাইন জানাইলা বা আমার লগে যোগাযোগ করলা, তাইন একটা শিন্নির আয়োজন করতা জিয়াউল ভাইর অনো, মানে আমরারে মিষ্টি মুখ করাইতা। তো যাই হোক, আমরা কইছি আলহামদুলিল্লাহ, আমরার পেটুকু তো আরো লাভ। তো আমরা কেউ মিস করি না, আমরা খাইতে খাইতে পেটুকু আছি, বুঝাইছি নি কথা মানে। তো যাই হোক, এখন তো আমরা সবে যেলা শাহরুখরে আমরা ভালোবাসা দিয়ার, সাপোর্ট করিয়ার, আমরা সবে অলা ভবিষ্যতে ভালোবাসা সাপোর্ট দিতাম। আর তান পেজটারে ফলো করতাম, কারণ ছেলেটার মাত কথা যেগুলা, এগুলা খুব ভালা। লম্বা অই যায়, বেশ লম্বা, আমি করতাম না। শেষ এখন তো আমি পারভেজ আলম, ইউটিউবে এবং ফেসবুকে, মানে ইনস্টাগ্রামো, ইটা তুমার ভাইরাল পারসন। তুমি থুড়া তুমার গ্রুপর ভাই ব্যবহার করো না। আসসালামু আলাইকুম। আমারে তো সবে চিনরা, খাস করি আমার নাম অইলো পারভেজ আলম। তো আমার টাইম লাগে আমার ফুফুর ঘরর ভাই, তানোর একটা ফেসবুক পেজ আছে, যেটার নাম অইলো গিয়া শাহরুখ শর্ট। এটা ফার্স্ট আর্নিং অইছে, তো আমরারে দাওয়াত দিছইন মিষ্টি মুখ করাইবার লাগি। তো যেলা আমরা যেলা সাপোর্ট করতায়, আর তান তানরে যেলা সাপোর্ট করতায়, অলা তানরেও সাপোর্ট করো, যাতে আরো কোন দিনে তানোর 10K followers হয়, আর যাতে আরো বেশ করি তানোর আর্নিং। ধন্যবাদ। এখন আমি দিলওয়াররে কইমু, সোনার ভারতর নামটা কইমু, তুমার মাঝে। আসসালামু আলাইকুম। আজকে আমরা সোশ্যাল ইউনিটি কমিটির একজন সদস্য, শাহরুখ শর্টস তার পেজর নাম। আজকে তার কষ্ট নামটা বা। শাহরুখ, জি, তার অ্যাকচুয়ালি সহজ, কিন্তু মুখে দিয়ে উচ্চারণ অইতে থুড়া কষ্ট অয়, এটা খুব কষ্ট। যেহেতু কষ্ট অয়, ইনশাআল্লাহ এখন একদম ইজিলি মুখে দিয়ে আইব। যেহেতু আমরা বিভিন্ন যেলা আজ তক বা আমরা করিমগঞ্জ দিকে, করিমগঞ্জ টুডে বা সোনার আসিমগঞ্জ, আরো অনেক অনেক নাম আছে, যা এখন আমরা ইজি অই গেছি। এখন শাহরুখ শর্টস একদম ইজি অই গেছে। বর্তমানে আমরা শাহরুখ ভাইয়ে তাইন আর্নিং পাইছইন, যার কারণে আজকে সব খুশি অইয়া আমরা সবাই নিমন্ত্রণ করছি। আজকে তার এই খুশির মৌকা থেকে আমরা সব উপস্থিত অইতে পারছি। আমি নিজেরও ধন্য মনে করি। আর এখানে যাতে আর আমার স্নেহের ছোট ভাই পারভেজ, আমার শ্রদ্ধেয় বড় ভাই সোনার আসিম সাদিকুল্লাহ ভাই, আমার সংযুক্তার মালিক জিয়াউল ভাই, আমির ভাই, আর আমার হুসাইন ভাইও আইছইন। মানে সব অ্যাক্টিভলি মেম্বার, আমার সোশ্যাল ইউনিটি কমিটির একদম অ্যাক্টিভলি মেম্বার। সব সময় কিন্তু আমরা যে জায়গাতো যে জিনিস হোক, আমরা সবসময় তুলিয়া ধরি। তাইনও আমার শাহরুখ ভাই যে স্নেহ ছোট ভাই আছে, হেও অনেক ভালা কাজ করিয়া যার, সবসময় বাস্তব জিনিসগুলো উপস্থাপন করেন, যার জন্য আমরা সোশ্যাল ইউনিটি কমিটির পক্ষ থেকে তাদের ধন্যবাদ জানাই। আর যদি কইতে যাই অনেক কিছু কওয়া যাইব, কিন্তু সময় অনেক স্বল্প, তাই আর বেশি কিছু কইয়ার না। এখন তাইন যে মনিটাইজেশন পাইছইন, আর ভালা কাজ করউক্কা, ওটাও কামনা করুন। এখন তো আমি হুসেন ভাইকে ব্রাসলেট আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। তো আমার ছোট ভাই আজকে মনে হয় 2-3 দিন আগে আর্নিং পাইছইন, পাইয়া ইনভাইট দিছইন যে আমরা গ্রুপো অলা অলা আমি একটা আর্নিং পাইছি, তো আপনাদের লিয়ে একটা পার্টি করতাম। দেখো, পয়সা তো ম্যাটার বড় কথা না, এটা খুব অইলো গিয়া খুশি আর কি। তো হয়তো প্রায় ভিউয়ার্সে কইতরা আমরা দেখি ভিডিও আর তান তানরে পার্টি দিই, ওলা মাত আইতে পারে। তো মনে করো আরে আপনাইনতেও খাইতরা, আমরা যে খাই আপনাইনতেও খাইতরা। আর ছোট ভাইরে যেবা যারা সাপোর্ট করতরা আরো বেশ বেশ করি করবা, যাতে আরো বড় আগেদি আগ বাড়ইন। আর নিশ্চয় ইগলা পেজ যদি যায়, আজকে যে তানোর যে মন মানসিকতা নিয়া যে আজকে ভিডিও বানাইতরা, নিশ্চয় আগেদি পেজটা বড় অইলে বালা কাজো লাগবো, গরিব দুঃখীর পাশে দাঁড়াইবা ওটাও। তো এখানে যেবা যারা এখনো পর্যন্ত ফলো করছইন না, মনো হিংসা না নিয়া ভাইরে ফলো করবা, ভিডিও পাইলে শেয়ার করবা, লাইক করবা। আপনাইনতর একটা লাইক শেয়ারর লগে এক ভিডিও বানাইতে গড়ে 1 ঘন্টা যায়, 30 সেকেন্ডর একটা ভিডিও বানাইলে 1 ঘন্টা যায়। কত মেহনত করতরা আপনাইনতর সাপোর্টর কারণে, আপনাইনতে লাইক করতা, শেয়ার করতা, পেজটা আগে যাই ওটার লগে। কিন্তু আশা করি সবে সাপোর্ট করবা। আর যেবা যারা আমারেও চিনইন বা যেবা যারা ইনো নিশ্চয় আমার এক দুইজনও ফলোয়ার্স থাকবা, যদি থাকইন তে ছোট ভাইরে সবে ফলো করবো। এখন আমি আমির ভাই সংক্ষেপে কিছু কই দিই। আমার ছোট ভাই শাহরুখে আজকে তাইন মনিটাইজেশন পাইয়া, পেমেন্টও পাইছইন, পাইয়া আজকে আমরারে মিষ্টি মুখ করাইতা। সারার থাকি ওটাও আমি খুশি আর কি। তুমি আলি না, ইটা মাত্র আর মিষ্টি আলি চাও কেন লাগি? আসিমগঞ্জ বইয়া তাইন আমেরিকান ডলার কামাইয়া দেখাইতা পারছইন। মেইন ওটা অইলো কি মাত। আজকে আমার যেনে ছোট ভাই শাহরুখ ভাইয়ে তাইন মনিটাইজ করিয়া থুড়া হোক বেশ হোক, তাইন আর্নিং করছইন, অখানও বেতালা খুশি লাগে। আর তাইন এই আর্নিং পাইয়া লগে লগে আমরার সোশ্যাল মিডিয়া গ্রুপো তাইন জানাইছইন, আমরারে মিষ্টি মুখ করাইতা। আর ইটা সারা অইলো গি আপনাইন্তর অবদান। আপনাইন্তে সাপোর্ট করার কারণে আজকে আমরার শাহরুখ ভাই আগ বাড়িয়াও গেছইন, প্লাস এই পেমেন্টটাও পাইছইন। এর কারণে খাস করি কইমু আমার শাহরুখ ভাইরে বেশ বেশ করি আপনারা সাপোর্ট করবা, like, share, comment করবা। মনে করি আমার আর কিতা কইতাম, আর বেশ কিছু কইবার নাই, আমার জিয়াউল ভাই কইবা। জিয়াউল ভাই, কও, সংক্ষেপে বলো। আসসালামু আলাইকুম, ভিউয়ার্স সকল, আপনারা তো অনেক সময়তেই অনেক পেজর মালিক অকলে বহুত কথা কইলিছইন, আর আমি কিতা কইতাম? সবার ছোট ভাই, পেজর মালিক। সব আমরার মায়ার, আমরা এক সোশ্যাল ইউনিটি গ্রুপর আমরা সদস্য। যে কোনো সময় তারে আমরা পাশে পাই, ভালা ভালা কন্টেন্ট বানায়, তার কারণে আমরা তারে সাপোর্ট করি এবং পড়াশোনার দিক দিয়েও হে খুব ভালা। আর আজকে তার পেজর মনিটাইজেশন অই গেছে, কিছু একটা টেকা হামাইছে। যাই হোক, এটার একটা খুশি থাকে, নিজে পেজ চালাইয়া নিজেও বুঝাইছি। পাঁচবার অইলেও আমরা বাক্কা বুঝবাই যে পেজ আমরা একটা পরিবার, কিন্তু হে বহুত কিছু আগুয়াই গেছে, আমরা তারে আরো বাড়াইয়া দিতাম, ও চিন্তাধারা নিয়া আজকে একত্রিত অইছি। অথবা হে কইছে মিষ্টি মুখ, মিষ্টি মুখ বড় নায়, কিন্তু একত্রিত অইয়া যে আনন্দ যেটা করি ওটাও বড়। আর ও হিসাবে আমরা আজকে একটা ছোটখাটো প্রোগ্রাম অইছে। আর আপনারা মনে করেন সব সামিল আছইন হিসাবে সবাইরে আমরা সহযোগিতা হাত বাড়াইয়া রাখি, আর যাতে আরো থুড়া ওটা শেয়ার করি, তারে আর থুড়া আগুয়াইয়া দিতা, আগামী দিনে আরো বড় কিছু করিয়া দেখাইবার সুযোগ তারে দেও। কতক্ষণ আমি সংক্ষেপে কইলাম, তুমি তো মেইন ওনার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রথমে আপনারা সকলকে আমি ধন্যবাদ জানাইছি। আপনারা আমারে যেভাবে সাপোর্ট ও ভালোবাসা দিছইন, তার থেকে আমি কিতা দিয়া যেন আপনারা ধন্যবাদ জানাইতাম, এখান আমিও কইতে পারি না। আপনারা যেভাবে আমার সাপোর্ট কররা, সেইভাবে আপনারা সাপোর্ট করবেন। আর আমার ভাইয়াইন যতজনরেও আপনারা এই ক্যামেরার সামনে দেখরা, তানরেও যেলা সাপোর্ট কররা, আরো বেশি বেশি করি সাপোর্ট করবেন। তো আজকে আমি ও কারণেও আনন্দিত, আমি যেন ভিডিও বানাই আর আপনারা দেখতরা, ভিউজ করতরা, লাইক করতরা, কমেন্ট করতরা, তার কারণে উৎসাহ, আপনারা যত ইয়ে করবা, অত উৎসাহ এবং বালা। আর আজকে আমি আমার বড় ভাইয়াইন সবাইরে আমি তাও ধন্যবাদ জানাইয়ার, যেন আজকে আমার ডাকে সাড়া দিছইন তান তাইন, তার কারণেও তান তান কত কিমতি সময় আছে, ওই সময় কিন্তু প্রাপ্ত করি আমার ডাকে সাড়া দিছইন, তার কারণে তান তানরেও আমি অশেষ অশেষ ধন্যবাদ জানাইয়ার। আর আপনারাও সবাইকে আমি ধন্যবাদ জানাইয়ার, এভাবে আমার বক্তব্যটি সমাপ্ত করলাম। ধন্যবাদ। শাহরুখ short, Facebook page, congratulation আমি ভাইরে জানাই। তাইন ফেসবুক পেমেন্ট পাইয়া আমরারে মিষ্টি ও স্প্রাইট খাবাইতা। বেশি বেশি করি সাপোর্ট করবেন, আমরা শাহরুখ শর্টরে বেশি বেশি করি সাপোর্ট করি। আমারে ওলা সাপোর্ট করছো, 20,000 পরিবার বানাইয়া দিছো, 16-17 হাজার পরিবার বানাইয়া দিছো। ওলা শাহরুখ শর্টরে ওলা পরিবার বানাইয়া দেও, 17-18 হাজার পরিবার বানাইয়া দেও। আমারে ওলা সাপোর্ট করছো, বেশি বেশি করি সাপোর্ট করছো, বেশি বেশি করি like, comment, share করছো। ওলা আমার শাহরুখ শর্টরে বালা বালা কন্টেন্ট তুলিয়া ধরবা, আর বেশি বেশি করি সাপোর্ট করিও। আর বেশ আমি মাতিয়ার না, ভিডিওটা বেশি বেশি করি আপনারা শেয়ার করিয়া জলদি জলদি ফসাই ভাইরাল করি ফসাইয়া দেও। অন্য শেষ।